안녕하세요, 꽃슬입니다. 오늘은 제와 이명님이 보내주신 내가 싫어하는 남자애한테 한 남자애가 사이다를 알린 썰이라는 사연이었습니다. 그럼 사연 들으러 가볼까요? 안녕하세요. 저는 평범하게 학원을 다니는 12살 소녀입니다. 저는 학원에 싫어하는 남자애가 있습니다. 제가 싫어하는 남자애는 좀 통통한 편이에요. 학원에서 사람들은 그 남자애를 싫어해요. 왜냐하면 그 남자애는 고집도 세고 지 멋대로만 하고 시비충에다가 잘난 척하는 남자애예요. 어느 날 학원 선생님이 영어 단어를 다 같이 읽어보라고 하셨어요. 그래서 저랑 친구들은 다 읽고 있었어요. 근데 제가 싫어하는 남자애가 엄청 크게 읽는 거예요. 애들은 다 시끄럽다고 하면 자기가 작게 말한 거라고 그러면서 소리를 안 줄이는 거예요. 그래서 그냥 참고 계속 단어를 읽었어요. 그런데도 그 남자애는 계속 크게 읽는 거예요. 그래서 저는 짜증나서 아씨야 시끄럽다고 소리 좀 줄여 라고 했어요. 그랬더니 어떤 한 남사친이 에휴 돼지가 사자를 따라하네 이랬어요. 애들은 다 비웃었어요. 그 말을 해서 그 남사친이 조금 혼났긴 했지만 완전 기분이 통쾌했어요. 이렇게 사연이 왔습니다. 완전 통쾌했을 것 같네요. 저도 그 잘난 척하는 남자애한테 사이다 좀 날려주고 싶네요. 그럼 제 시파 꽃슬 라디오 마치도록 할게요. 안녕. 왠지 설레